여보세요. 할머니 가족분 맞나요? 비 맞고 돌아다니신 할머니를 경찰서로 데려왔습니다. 많이 약해지셨으니 가족분들께 빨리 데려가 달라고 부탁해 주세요. 젊은 경찰관의 목소리가 고요한 밤하늘에 울려 퍼졌습니다. 깊고 절박한 목소리가 작고 차가운 방 안에 울려 퍼졌습니다. 나는 방구석에 웅크리고 앉아 있었습니다. 늙고 약한 내 귀로는 모든 말을 알아들을 수 없었지만 그 소리 하나하나가 마치 심장을 두드리는 듯했고 내가 이 세상에서 어디로 왔는지 다시금 깨닫게 해주었습니다. 어깨에 걸친 젊은 경찰관의 얇은 코트는 아직 따뜻했지만 비바람에 차가워진 뼛속까지 스며드는 추위를 떨쳐낼 수는 없었습니다. 입고 있던 옷은 비에 젖어 무겁게 축축했고 피부에 달라붙어 몸을 떨게 했습니다. 서진이가 고열로 밤을 지새울 때마다 꼭 붙잡아 주던 그 손은 이제 보랏빛으로 물들어 떨리며 낡은 사진을 가슴에 꽉 껴안고 있었다. 사진은 흐릿하고 종이 모서리는 부드러웠지만 어린 아들의 얼굴은 여전히 선명하게 보였다. 별처럼 빛나는 그의 눈, 봄 햇살을 머금은 듯 순수한 미소. 그 아이는 내 숨결, 내 삶이었다. 그날 밤 경찰서 사무실은 너무나 고요해서 가슴이 아팠다. 낡은 골판지 지붕 위로 떨어지는 빗소리, 문틈으로 스치는 바람소리, 시계 똑딱거리는 소리만이 외로움을 달래는 시간의 소리처럼 들렸다. 희미한 네온 불빛이 내려앉아 벽에 비친 내 그림자는 작고 비뚤어져 있었다. 마치 그때의 내 운명처럼 누구를 기다리고 있는지, 어디로 가야 할지, 어디로 돌아가야 할지 알 수 없었다. 내 안에는 이 사진만이 마지막 온기였다. 폭풍우 치는 밤에 왜 길을 잃었는지 기억나지 않는다. 오직 잠재의식 속에서 들려오는 아이의 울음소리, 긴 거리에서 들려오는 길 잃은 발소리만 기억난다. 그날 밤을 떠올리면 아직도 가슴이 아프다. 그날 밤 모든 것을 잃었다고 생각했다. 하지만 바로 그날 밤 매서운 추위 속에서 극심한 외로움 속에서 나는 내가 가야 할 길을 보기 시작했다. 나이든 엄마인 내가 너무 늦기 전에 스스로 찾아야 할 그 길. 경찰서 구석에 꼼짝도 않고 앉아 있었다. 흠뻑 젖은 옷에서 느껴지는 추위가 뼛속까지 스며드는 듯했다. 낡은 골판지 지붕 위로 밤비가 여전히 쉴 새 없이 쏟아졌고 문틈으로 스며드는 바람 소리는 고통스러웠다. 어딘가에서 시계 초침 소리가 메아리치며 마음속 외로움을 더욱 깊게 했다. 희미한 네온 불빛이 드리워지고 벽에 비친 내 그림자는 마치 그 순간에 내 모습처럼 작고 비뚤어져 있었다. 어깨에 걸친 젊은 경찰관의 낡은 코트도 살갗을 파고드는 추위를 잠재우기에는 역부족이었다. 보랏빛으로 떨리는 내 손은 여전히 낡은 사진을 가슴에 꽉 눌렀다. 마치 내가 손을 놓으면 오래전 아들의 마지막 기억이 비바람과 함께 사라질까봐 두려운 듯했다. 젊은 경찰관의 목소리가 다시 울려 퍼졌다. 이번에는 마치 나를 놀라게 할까봐 두려워하는 듯 부드러웠다. 걱정 마세요, 할머니. 가족분들께 연락했습니다. 곧 누군가 데리러 올 겁니다. 나는 그를 올려다보았다. 노령과 비 그리고 수많은 잠 못 이룬 밤 때문에 눈은 흐릿했다. 어디로 가야 할까요? 누구에게 가야 할까요? 하고 묻고 싶었지만 입술은 아무 말 없이 움직였다. 마음속에 거대한 공허가 열리며 모든 생각을 집어삼켰다. 그 순간 차가운 방구석에 조용히 앉아있던 내 마음은 여전히 차가웠다. 길을 잃었던 비 오는 밤의 기억이 오늘 밤처럼 생생하게 되살아났다. 긴 거리를 거니는 내 그림자를 보고 얼굴에 떨어지는 빗방울 하나하나를 느끼고 웅덩이를 헤치는 낡은 샌들 소리를 듣고 추위와 피로 끝없는 외로움에 심장이 마구 뛰는 소리를 들었다. 그리고 기억한다. 어둡고 비 오는 밤 한가운데 어디로 가는지도 앞에 무엇이 있는지도 뒤에 누가 있는지도 모른 채 그렇게 걸었던 것이다. 그날 밤 나는 어디로 가는지도 몰랐다. 차갑고 축축한 거리에 희미한 노란 불빛이 반짝이는 길을 발걸음은 그저 질질 끌리듯 걸었다. 밤바람이 셔츠의 틈새를 스며들어 뼈속으로 스며들었고 온몸이 떨렸다. 빗줄기는 점점 더 거세져 얼굴을 때리고 따끔거리며 얇은 셔츠를 스며들어 세월의 휘어진 등에 달라붙었다. 얼마나 오랫동안 떠나 있었는지 기억나지 않는다. 오직 고요한 집들의 처마의 빗소리가 톡톡 두드리는 소리,
어두운 골목길을 스치는 바람 소리, 그리고 긴 밤하늘에 울려 퍼지는 내 발소리만이 기억난다. 그 발소리는 마치 그 순간에 내 운명처럼 길을 잃고 외로웠다. 오래된 사진을 가슴에 꼭 껴안았다. 사진은 비에 흐릿해지고 종이 가장자리는 닳아 없어졌지만 어린 시절 서진의 얼굴은 여전히 내 눈에 생생하게 남아 있었다. 별처럼 빛나는 그의 눈, 봄 햇살을 머금은 듯 순수한 미소. 내 아들은 내 숨결이자 삶의 이유 그 자체였다. 그날 밤 폭우 속에서 나는 바람과 빗소리에 섞인 목소리로 아이의 이름을 속삭였다. 서진아, 밥 먹었니? 엄마가 미역국 끓여주셨어. 배고프지 마. 내가 무엇을 찾고 있었는지, 어디로 가고 있었는지 더 이상 기억나지 않는다. 내 마음은 텅 비어 밤의 어두운 바다에 갇혔다. 가로등 불빛은 희미한 노란빛을 들이우고 있었지만 빗속에서 흐릿하게 보였고 반짝이는 길 위에 내 그림자는 시들어가는 인간의 그림자처럼 흔들렸다. 낡고 밑창이 찢어진 샌들이 웅덩이를 헤치며 슬프고 외로운 찰썩거리는 소리를 냈다. 빗물이 새하얀 머리카락을 타고 흘러내리고 낡은 모직 코트를 적셔 속까지 차가워졌다. 하지만 마음속에는 외로움과 공허함만이 가득했다. 내 머릿속에는 옛날 어린 서진이의 모습이 연기처럼 나타났다 사라졌다. 아이가 엄마를 부르려고 작은 손을 뻗어 나를 향해 달려오는 것 같았다. 아이를 붙잡으려 손을 뻗었지만 차가운 공기만 느껴졌고 아이는 이미 빗속으로 사라져버렸다. 앞에 무엇이 있는지 뒤에 누가 있는지도 모른 채 한 걸음 한 걸음 묵직하게 걸었다. 그저 가야 하고 돌아가야 하고 아이가 배고프지 않도록 미역국을 끓여야 한다는 것만 알았다. 지금 생각해도 여전히 목이 메었다. 그날 밤 미친 듯이 몰아치는 비바람 속에서 나는 긴 길 한가운데서뿐 아니라 내 삶 속에서도 길을 잃었다. 짙은 어둠 속을 온 도시를 집어삼킬 듯한 미친 듯한 비바람 소리 속에서 계속 걸었다. 추위와 피로에 다리가 마비되었지만 마치 보이지 않는 줄에 이끌리듯 계속 걸었다. 어디로 가는지도 몰랐고 노란 가로등이 물속으로 희미하게 비치는 거리 한가운데에 다다랐다는 사실도 깨닫지 못했다. 그때 갑자기 하얀 빗줄기가 휩쓸고 지나가고 택시 헤드라이트가 밤과 폭우를 가르며 질주했다. 경적 소리가 날카롭게 울려 퍼졌고 젖은 도로를 따라 타이어가 끽끽거리는 소리가 고통스럽게 울려 퍼졌다. 나는 멈춰 섰다. 낡은 다리는 뻣뻣했고 더 이상 움직일 힘도 피할 시간도 없었다. 그 순간 모든 것이 얼어붙는 듯했다. 채찍처럼 얼굴을 때리는 빗소리, 운명의 한숨처럼 귓가를 스쳐 지나가는 바람소리, 눈물과 빗물 사이에서 아른거리는 고통스러운 헤드라이트 불빛. 사진을 가슴에 꼭 껴안을 시간밖에 없었다. 물에 흐릿해진 낡은 사진이었지만 어린 아들의 얼굴은 여전히 내 눈에 선명하게 보였다. 택시가 물 위를 미끄러지듯 끽끽거리며 내 손 닿을 거리에 멈춰 섰다. 차 문이 열리고 운전기사가 공포와 분노로 얼굴이 붉어진 채 달려나왔다. 그는 비바람 속에서 소리쳤다. 할머니, 어떻게 걸어요? 죽고 싶으신가요? 왜 밤에 비바람 속에서 길을 헤매시는 겁니까? 만족하기도 전에 칼에 찔려 죽고 싶으신가요? 그 고함 소리는 마치 채찍처럼 내 심장을 꿰뚫었다. 나는 깜짝 놀랐고 온몸이 떨렸으며 본능적으로 뒤로 물러섰다. 하지만 미끄러운 길에서 발이 미끄러져 비틀거리다가 거의 넘어질 뻔했다. 눈물이 섞인 차가운 빗물이 쭈글쭈글한 뺨을 타고 흘러내렸다. 나는 떨리는 목소리로 숨을 헐떡였다. 저는 가야 해요. 서진이 저를 기다리고 있어요. 꼬짓지 마세요. 아주 착해요. 운전사는 멈춰 섰다. 환한 눈빛은 슬픔으로 바뀌었다. 그는 나를 바라보았다. 흠뻑 젖고 깡마른 할머니가 비에 웅크리고 있었고 곧 휩쓸려 갈 것 같은 모습이었다. 그의 한숨이 쏟아지는 빗소리와 뒤섞였다. 맙소사! 이 할머니! 이렇게 죽는 거예요. 그러더니 그는 여전히 떨리는 손으로 휴대폰을 꺼냈다. 여보세요? 경찰인가요? 길 한가운데를 배회하던 할머니를 거의 치려고 했어요. 비도 오고 바람도 부는 요즘인데 할머니가 안 계세요. 제발 도와주세요. 나는 멈춰 섰다. 마음속에 어린 서진이의 모습이 떠올랐다. 순진한 눈빛, 햇살처럼 밝은 미소,
오래전 내 손을 잡아주었던 그 작은 손. 그녀의 모습을 붙잡으려 손을 뻗었지만 차가운 공기만 스쳤을 뿐 그녀의 모습은 이미 밤비 속으로 사라져버렸다. 잠시 후 경찰차에 번쩍이는 불빛이 빗속을 가르고 사이렌 소리가 긴 거리에 울려 퍼졌다. 2명의 젊은 경찰관이 달려왔고 그중 한 명이 내 어깨에 비옷을 덮어주었다. 그의 목소리는 온화하면서도 걱정스러웠다. 손님, 춥지 않으세요? 어디 사세요? 집으로 모셔다 드리겠습니다. 물에 젖은 사진을 그들에게 내밀자 나는 떨렸다. 목이 메어 목소리가 쉬어졌다. 서진이, 내 아이, 기다리고 있어요. 집에 가서 미역국을 끓여야 해요. 굶기지 않게 해주세요. 그들은 서로를 바라보며 연민의 찬 눈빛을 보냈다. 그러더니 한 명이 나를 부드럽게 차에 태워주었다. 그의 목소리는 달래듯했다. 괜찮습니다. 손님, 차에 타세요. 도와드리겠습니다. 나는 뒷좌석에 웅크리고 있었다. 어깨에 걸친 헐렁한 코트는 여전히 나를 식히지 못했다. 보랏빛 손은 마지막 남은 온기를 붙잡으려는 듯 차진을 꽉 쥐고 있었다. 차는 소리 없이 굴러갔고 가로등은 점점 희미해져 갔다. 어둠과 말로 표현할 수 없는 외로움이 내 마음을 감싸고 있었다. 경찰차는 비에 희미하게 비치는 가로등 불빛이 점점이 박힌 황량한 거리를 조용히 미끄러지듯 지나갔다. 나는 뒷좌석에 웅크리고 흐릿한 사진을 꽉 움켜쥐었다. 젖은 옷에서 느껴지는 추위가 여전히 피부에 달라붙어 있었다. 지붕에 떨어지는 빗소리, 문틈으로 스치는 바람소리, 그리고 도로에 물을 가르는 바퀴 소리가 뒤섞여 마치 더 이상 집이라고 느껴지지 않는 곳으로 나를 보내는 슬픈 소리처럼 들렸다. 차 안에서 창밖을 내다보니 지나가는 가로등이 물의 장막에 희미하게 가려져 점점이 뒤로 물러났다. 모든 것이 시야에서 사라지는 듯했다. 익숙한 거리, 오랜 세월 내 발자취를 남긴 작은 골목길들은 이제 차갑고 노란 빗줄기처럼 보였다. 마음속에서 막연한 두려움이 솟아올라 저류처럼 커져갔다. 곧 다가올 순간, 내 아이의 눈을 마주해야 하는 순간이 두려웠다. 한때 사랑으로 가득했던 그 눈이 아직도 내게 그 온기를 간직할 수 있을까? 경찰서의 불빛이 빗속으로 나타나 긴 밤의 작은 불꽃처럼 깜빡였다. 차가 멈추고 2명의 경찰관이 나를 잡고 조용한 방으로 안내했다. 낡은 나무 의자에 앉자 비오는 밤의 추위가 더욱 깊어졌다. 희미한 흰색 네온 불빛은 방을 더욱 차갑게 만들었고 바닥에 들이운 내 그림자는 더욱 작고 비뚤어졌다. 나는 그 사진을 가슴에 꼭 껴안았다. 그 낡은 사진은 내 보랏빛 손의 리듬에 맞춰 떨렸다. 마치 그 순간 내 숨결이 이름 모를 슬픔 앞에 떨리는 것처럼. 경찰이 아들을 부르는 소리가 희미하게 들렸다. 그들의 목소리는 낮고 느리고 무겁게 들렸다. 여보세요. 저 할머니 가족분이신가요? 비를 맞고 돌아다니신 할머니를 방금 역으로 모셔왔습니다. 많이 약해지셨으니 빨리 데리러 오세요. 나는 그들을 올려다보며 묻고 싶었다. 아들이 오시나요? 하지만 입술은 바싹 말라 말을 잇지 못했다. 마음속에 두려움이 솟구쳤다. 아들이 나를 사랑해서 데리러 올까? 아니면 그저 비난받고 싶지 않아서 올까? 경찰서 현관에는 빗방울이 계속 톡톡 떨어졌다. 시계의 똑딱거리는 소리가 방 안에 울려 퍼졌고 마치 시간이 내 외로움을 두드리는 듯했다. 나는 조용히 앉아 발소리가 잦아들고 점점 가까워지는 것을 마음이 무거워진 채 기다렸다. 문이 열리고 내 아들의 눈빛이 보였다. 내가 찾던 그 시선이 이제는 멀리 있었다. 경찰서 문이 살짝 열리고 발소리가 차가운 타일 바닥에 가볍게 울려 퍼졌다. 나는 고개를 들고 눈물로 흐릿한 눈으로 방금 들어온 형체를 바라보았다. 내 아들 서진이었다. 그런데 그날 서진은 왜 그렇게 이상해 보였을까? 기억보다 어깨는 가늘었고 보이지 않는 짐 때문에 등은 굽어 있었다. 머리는 헝클어져 있었고 빗방울은 여전히 옷깃을 타고 흘러내리고 있었다. 마치 오랫동안 가슴이 무너진 듯 부러진 우산 틀을 꽉 움켜쥐고 있었다. 서진은 잠시 멈칫하더니 재빨리 다가왔다. 그는 내 눈을 똑바로 쳐다보지 않고 방금 건네준 경찰 재킷을 조심조심 내 어깨에 걸쳐주었다. 그의 목소리는 낮고 떨렸다. 추위 때문인지 아니면 수줍어서인지 알 수 없었다. 엄마 때문에 그렇게 걱정됐어요. 왜 이렇게 밤비바람을 맞으며 나갔어요? 나는 손을 뻗어 그의 손을 잡았다.
내 손은 차가웠지만 그의 손도 똑같이 차가웠다는 것을 분명히 알 수 있었다. 흐느낌에 내 목소리는 사라졌다. 서진아, 미안해. 집에 와서 국 끓여주려고 했는데 배고프실까봐 늦게 왔는데 오래 기다렸지? 서진은 순간 멍해졌다. 그의 눈은 혼란스러워 보였다가 슬픔에 잠겨 축 늘어졌다. 하지만 순식간에 그 눈빛은 사라지고 한계에 내몰린 아이의 지친 모습과 무력감이 드러났다. 알았어. 엄마, 돌아와. 너무 추워. 서진은 나를 차에 태워주었다. 밖에는 여전히 빗방울이 떨어지고 있었고 차가운 빗방울이 내 얼굴과 머리카락을 때렸다. 나는 차 구석에 웅크리고 앉아 보랏빛 손을 꽉 쥐었다. 마치 내가 손을 놓으면 추억이 사라질까봐 두려운 듯. 차는 조용히 굴러갔고 가로등 불빛이 깜빡이며 내 눈 속에서 사라졌다. 집에 도착해 침대 가장자리에 앉았다. 젖은 옷에서 느껴지는 냉기가 여전히 살갗에 스며들어 몸을 떨게 했다. 서진은 아무 말도 하지 않았다. 그는 조용히 비옷을 걸어주고 젖은 슬리퍼를 닦아준 후 칠흑 같은 밤의 등을 돌린 채 창가에 서서 밖을 내다보았다. 나는 가슴이 욱신거리는 그를 올려다보았다. 오늘 밤 아이 곁에서 나는 오직 거리감, 가슴 아픈 낯설음만을 본다. 더 이상 매서운 며느리도 잔소리도 없다. 오직 집안을 뒤덮는 무서운 침묵만이. 그때 아이가 나를 부른다. 작은 목소리로 부르는 아이의 목소리였지만 한마디 한마디가 차가운 물 한 방울처럼 내 가슴에 스며든다. 네, 이번 절차에 대해 더 자세히 알고 싶어요. 어머니께서 약해지셔서 더 이상 통제가 안 되세요. 무슨 안 좋은 일이 생길까 봐 걱정이에요. 눈을 감고 숨이 막혔다. 아이가 하는 말 한마디 한마디가 마치 작은 칼날처럼 내 옛 심장을 꿰뚫었다. 머릿속에는 수많은 기억들이 쉴 새 없이 밀려왔다. 아이가 아팠던 밤, 밤새 아이를 돌보느라 밤을 새웠던 날, 비 오는 날 아침, 학교에 아이 점심을 가져다 주려고 모자를 썼던 날, 따뜻한 겨울 코트를 한 땀 한 땀 수놓아 주었던 날. 그런데 지금 그 아이는 나를 밀어내려 하고 마치 짐처럼 자신의 삶에서 떼어내려 했다. 창밖을 내다보았다. 바깥은 아직 어두웠고 비는 계속 내리고 바람은 여전히 울부짖고 있었다. 깨달았다. 이 집은 이미 오래전에 나를 위한 자리가 없어졌다는 것을. 그날 밤 서진이 청소를 마치고 나자 집은 끔찍한 침묵에 휩싸였다. 현관 밖에서는 빗소리가 여전히 쿵쾅거리고 문틈으로 스며드는 바람 소리가 파도처럼 휘파람처럼 울려 퍼지고 벽시계의 똑딱거리는 소리와 어우러져 가슴이 아팠다. 나는 침대 가장자리에 꼼짝도 않고 앉아 있었다. 서진이 어깨에 걸쳐준 얇은 코트로는 뼛속까지 스며든 추위를 떨쳐낼 수 없었다. 살짝 열린 문틈으로 창가에 서 있는 아들의 뒷모습이 보였다. 아들은 한참 침묵하더니 살며시 문을 닫고 침실로 향했다. 마치 100가지 걱정거리를 짊어진 듯 지친 걸음걸이였다. 아들의 발소리가 하나하나 사라지고 무거운 한숨소리가 밤하늘에 울려 퍼졌다. 방은 다시 고요해졌다. 오직 빗소리, 바람소리, 그리고 욱신거리는 가슴 속에서 쿵쾅거리는 내 심장 소리만이 들려왔다. 서진이 직접 말하지는 않았지만 그의 행동, 그의 생각, 모든 것이 한 방향을 가리키고 있었다. 내가 더 이상 쏙하지 않는 곳. 밖은 여전히 밤이 길고 비는 여전히 쉴 새 없이 내리고 바람은 여전히 낡은 창문을 통해 울부짖고 있었다. 나는 조용히 앉아 가슴이 철렁 내려앉는 것을 느꼈다. 그리고 깨달았다. 내가 가장 사랑하는 사람들이 내가 가장 두려워하는 길로 나를 밀어내기 전에 이제 나만의 길을 찾아야 할 때라는 것을. 그날 밤은 평생처럼 길었다. 나는 침대 가장자리에 웅크리고 앉아 곰팡이로 얼룩진 벽에 등을 기댔다. 내 눈은 습기로 가득 찬 유리창 너머를 응시했다. 비는 여전히 쉴 새 없이 쏟아졌고 현관에 떨어지는 빗방울 소리는 내 한숨처럼 들렸고 문틈으로 스치는 바람 소리는 차갑게 운명을 일깨워주는 듯했다. 방은 숨 막힐 듯 고요했다. 오직 시계의 똑딱거리는 소리만이 울려 퍼졌다. 마치 내가 마주하기 두려운 무언가에 대한 카운트다운을 시작하는 듯했다. 밤에 귀를 기울였다. 거실에서 서진이의 발소리, 서성이는 소리, 무거운 한숨소리, 종이가 바스락거리는 소리, 그리고 가끔은 전화를 눌렀다가 내려놓는 소리까지. 아이가 효도와 삶의 무게 사이에서 고민하고 있다는 것을 알았다.
알았다. 하지만 이제 이해하게 되자 가슴이 더욱 아팠다. 나는 사진을 가슴에 끌어안았다. 그날 밤 내린 비에 흐릿해진 사진은 이제 말라붙었지만 여전히 눈물 자국이 남아있었다. 나는 떨며 종이에 해진 가장자리를 어루만졌다. 가슴이 아팠다. 입술은 소리 없이 움직였고 오직 그 느낌만이 목구멍에 걸렸다. 어둠 속에서 과거의 기억들이 선명하게 밀려왔다. 한 손에 바늘을 들고 등유 램프 옆에 앉아 아이가 깊이 잠든 사이에 옷을 수선하던 과거의 내 모습이 떠올랐다. 차가운 바람 부는 오후 빗속을 달리며 다른 한 손에는 따뜻한 도시락을 들고 아이를 학교에 데려다주는 제 모습이 떠올랐습니다. 아이가 고열에 시달릴 때 침대 옆에 앉아 한 손으로 이마를 닦아주며 아이가 이 위험을 극복하도록 중얼거리던 제 모습이 떠올랐습니다. 신성해 보였던 그 기억들은 어느새 저만 기억하는 것이 되어 있었습니다. 그때 아이의 목소리가 들렸습니다. 작지만 또렷했고 한마디 한마디가 마치 칼날처럼 제 가슴을 꿰뚫었습니다. 그래, 병원에 가야겠어. 엄마가 더 이상 참을 수 없어. 이렇게 계속되면 언젠가 큰일이 날 거야. 눈을 감고 눈물이 왈칵 쏟아졌습니다. 바람이 불어올 때마다 눈물은 뜨거웠다가 차가워졌습니다. 이해했습니다. 아이가 선택한 것이었습니다. 자신을 위해, 가족을 위해, 그리고 저를 위해 최선이라고 생각하는 일을 할 것입니다. 하지만 아이는 몰랐습니다. 저를 이 따뜻한 집에 묶어둘 마지막 끈을 잘라버린 것입니다. 밖에는 여전히 비가 내리고 바람은 여전히 울부짖고 어둠은 검은 커튼처럼 가슴을 덮고 있었다. 나는 조용히 앉아 심장이 쿵쾅거리며 뛰는 소리에 귀를 기울였다. 가슴이 답답했다. 그러고 나서 심호흡을 했다. 숨은 가늘고 약했지만 마음속에는 이미 죽었다고 생각했던 의지가 조금씩 솟아올랐다. 침대 옆 작은 서랍을 열고 붉은 책, 토지 증서, 저축 통장을 넣어둔 빛바랜 청 가방을 꺼내는 순간 나는 떨렸다. 아이들에게 물려주려고 했던 물건들이 이제 내 핏줄에게 버림받지 않도록 나를 지켜주는 유일한 방패가 되었다. 청 가방을 매끈하게 펴 침대 옆에 정돈하고 창밖을 내다보았다. 밖에는 비가 그치고 밤이 지나 희미한 새벽 햇살이 스쳐 지나가기 시작했다. 하늘이 밝으면 떠날 거라는 걸 알았다. 한때 내 집이었던 지붕을 떠나 나만의 길을 찾아갈 거라는 걸. 비난하거나 미워하기 위해서가 아니라 내 삶에 남은 마지막 자존감과 평화를 지키기 위해서였다. 하늘이 밝아지기 시작했지만 내 방은 여전히 비온 뒤 아침에 어둡고 슬픈 빛에 잠겨 있었다. 추위는 여전히 문틈과 집안 구석구석에 남아 살갗을 스며들어 내 가느다란 어깨를 짓누르고 있었다. 옆방에서 서진의 목소리가 들려왔다. 그는 깨어 있었다. 찬장 문 여는 소리, 나지막이 걷는 발소리, 그날 해야 할 약속과 일들을 떠올리듯 중얼거리는 그의 목소리. 모든 소리가 들렸다. 그 하나하나가 내 심장을 가볍게 두드리는 소리 같았다. 이제 시간이 됐다는 것을 일깨워주는 듯했다. 밖에서는 아침 햇살이 회색 구름 사이로 스며들어 웅덩이가 점점이 박힌 작은 골목길을 희미하게 비추고 있었다. 비는 그쳤지만 공기는 여전히 차가웠다. 나는 일어섰다. 다리는 떨렸지만 심장은 이상하리만치 흔들렸다. 낡고 해진 스웨터를 입고 천 자루를 몸에 두르며 어젯밤 내 안에서 불타올랐던 의지에서 뿜어져 나오는 이상한 온기를 느꼈다. 나는 차가운 문고리에 손을 얹고 문으로 걸어갔다. 밖에서는 이른 바람이 불어와 비가 그친 후에 축축한 흙내음을 실어왔다. 새로운 하루의 시작이었다. 다가오는 여정을 위해 용기를 내듯 심호흡을 했다. 그리고 알았다. 이 순간부터 나는 더 이상 앉아서 기다리는 엄마가 아닐 것이다. 나는 떠날 것이다. 사랑하는 사람들에게 막다른 길로 밀려가기 전에 스스로 길을 찾을 것이다. 그날 아침 이른 바람이 창문으로 불어들어와 낡은 커튼을 살짝 흔들며 차가운 방 안으로 희미한 빗줄기를 몇 줄기 들여보냈다. 나는 어젯밤부터 준비해둔 빛바랜 청 가방을 안고 침대 가장자리에 조용히 앉아 있었다. 그 가방 안에는 내 모든 것이 들어있었다. 집의 붉은 장부, 토지 서류, 저축 통장, 그리고 물에 젖은 낡은 사진이었다. 집은 여전히 고요했다. 서진이는 출근했다. 일찍 나갔다. 그의 발걸음은 무겁고 서둘렀다. 마치 자신의 슬픔과 마주하는 것이 두려운 듯 내 눈을 마주치지 않으려 했었다.
문이 닫히는 소리와 자물쇠가 딸깍거리는 소리가 들렸다. 그때 나는 알았다. 바로 지금이 나의 순간이었다. 나는 일어섰다. 낡은 다리는 후들거렸고 무릎은 풀릴 듯 했지만 심장은 이상하리만치 흔들림이 없었다. 한 걸음 내디딜 때마다 심장이 더 빨리 뛰었다. 마치 내게 상기시켜주는 듯했다. 선이야, 결심했잖아. 뒤돌아보지 마. 나는 문 밖으로 나갔다. 한때 웃음으로 가득했던, 한때 서진이의 작은 손이 내 셔츠를 붙잡고 안아달라고 조르던, 한때 현관에 정돈된 남편의 슬리퍼, 이 집은 이제 그저 차가운 집일 뿐이었다. 더 이상 집이 아니었던 집. 나는 마지막으로 뒤돌아보았다. 벽의 구석구석, 문, 집안의 모든 물건들이 그대로 있었지만 더 이상 내가 피난할 곳은 아니었다. 심호흡을 했다. 비온 뒤의 퀴퀴한 냄새, 오래된 나무 냄새, 수많은 옛 추억의 냄새가 가슴 속으로 밀려왔다. 나는 문을 열고 밖으로 나갔다. 차가운 아침 바람이 얼굴을 스치며 어깨에 걸친 낡은 스웨터가 살짝 떨렸다. 거리로 이어지는 작은 골목길은 무릉덩이로 뒤덮여 있었고 젖은 땅바닥에는 발자국이 흐릿하게 남아 있었다. 나는 천천히 하지만 굳건하게 뒤돌아보지 않고 걸었다. 이른 아침이라 거리는 한산했다. 가게들은 아직 문을 닫았고 멀리서 쓰레기 수거차 소리가 쿵쿵거렸다. 익숙한 거리를 걸었지만 이상하게도 낯선 느낌이 들었다. 학교 후 서진이를 데리고 쉬러 가던 나무, 남편이 퇴근하기를 기다리던 계단, 이제 그저 추억일 뿐이었다. 계속 걸어가다 빛바랜 간판이 붙은 작은 나무집 앞에 멈춰섰다. 강 변호사 사무소. 심장이 쿵쾅거렸다. 심호흡을 하고 손을 들어 가볍게 노크했다. 문이 열렸다. 강 씨가 나타났다. 머리는 전보다 하얗게 질리고 야위어 보였지만 눈빛은 여전히 부드러웠다. 그는 어리둥절해했다. 선희 씨, 왜 이러세요? 세상에, 어서 들어오세요. 추워지기 전에 빨리 들어오세요. 안으로 들어서자 다리가 풀릴 것 같았다. 낡은 나무 의자에 앉아 가방을 꽉 끌어안았다. 숨이 막혀 목소리가 나오지 않았다. 이제 기댈 사람이 아무도 없어요. 저는 두렵습니다. 언젠가 아들이 저를 거리로 내몰까봐 두렵습니다. 제발 제 남은 삶을 지켜낼 수 있도록 도와주세요. 강 씨는 제 손을 잡고 단호한 눈빛으로 말했다. 걱정 마세요. 제가 도와드리겠습니다. 한 번에 하나씩. 아직 결정할 권리가 있습니다. 모든 것은 때가 되면 있습니다. 그리고 그 순간부터 저는 저 자신을 구하기 위한 여정을 시작했습니다. 모든 서류, 모든 유언장, 모든 위임장에 서명했습니다. 은행에 가서 저축금을 이체했습니다. 돌아올 때마다 마음이 가벼워졌습니다. 더 이상 두렵지 않았습니다. 더 이상 버려질 나를 기다리지 않았습니다. 마지막 밤 온 집안이 조용해졌을 때 저는 헌옷 몇 벌을 챙기고 아들의 아기 사진을 꼭 껴안은 채 살며시 문을 열었습니다. 차가운 밤바람이 몰아쳐 제 헝클어진 회색 머리카락을 날렸습니다. 나는 조용히 문을 닫으며 걸어 나왔다. 희생의 삶, 온 마음을 다해 지켜온 집의 문이었다. 나는 떠났다. 원망해서도 도망치려고도 아니었다. 내 품위를 지키기 위해, 내 삶에 남은 작은 온기를 지키기 위해. 언젠가 서진이가 엄마가 그리워진다 해도 돌아갈 엄마가 있도록. 나는 추운 아침을 걸었다. 아침 바람이 셔츠의 틈새마다 스며들어 낡은 스웨터가 살짝 흔들렸다. 어깨에 메어진 빛바랜 청 가방은 무겁게 느껴졌다. 내가 들고 다니는 서류 때문만이 아니라 희생의 삶, 사랑을 모으는 삶, 이제 떠나야 하는 삶 때문이었다. 거리는 서서히 깨어났고 가로등은 어두워지며 비가 그친 새벽에 희미한 빛으로 자리를 내주었습니다. 나는 드문드문한 인파 사이를 걸으며 쓰레기 수거차 소리, 빗자루가 인도를 쓸어가는 소리, 바람에 실려오는 찹쌀 장수의 외로운 노랫소리에 귀를 기울였습니다. 모든 것이 낯설게 느껴졌습니다. 마치 내가 더 이상 이곳에 속하지 않은 것처럼. 버스 정류장에 도착하여 낡은 나무 의자에 앉았습니다. 청 가방을 꽉 쥐고 저 멀리 지평선, 저 멀리 산 위로 구름이 여전히 흘러가는 곳을 바라보았습니다. 그 순간 더 이상 두려움도 불안도 없었습니다. 오직 이상한 느낌, 안도감만이 느껴졌습니다. 버스가 도착하고 문이 열리자 나는 버스에 탔습니다.
창가에 앉아 조용히 뒤로 멀어져 가는 거리를 바라보았습니다. 수많은 추억과 함께했던 길모퉁이, 지붕, 나무줄기가 희미한 그림자로 변하는 것을 지켜보았습니다. 내 인생의 한 시기가 끝났다는 것을, 그리고 앞으로 짧든 길든 평화로든 폭풍우가 치든 나 혼자 계속해 나갈 길이 있다는 것을 나는 알고 있었다. 버스는 도시를 떠나 높은 빌딩들과 내가 마음속으로 알고 있던 붐비는 거리들, 모든 골목길, 모든 발걸음을 떠났다. 창밖을 내다보니 그 모든 장소들이 아침 안개와 먼지 속으로 서서히 사라져 가는 것이 보였다. 아들 없이 손을 잡아줄 사람도 지시를 내릴 사람도 없이 버스에 탄 것은 내 인생에서 처음이었다. 빛바랜 청 가방을 든 늙은 여자의 마음은 추억으로 무겁지만 동시에 희미한 희망으로 반짝이고 있었다. 해안가에 도착하자 버스가 멈췄다. 버스에서 내렸다. 바닷바람이 얼굴을 스치며 짭짤한 향을 실어 흰머리가 이마 위로 흘러내렸다. 심호흡을 하자 바다의 짠맛이 숨결에 스며들고 바람의 차가움이 살갗에 스며들었다. 가슴이 철렁 내려앉는 것을 느끼며 수많은 짐을 내려놓았다. 카주알이나 나무가 줄지어 서 있는 곳 옆에 자리 잡은 작은 초가집을 발견했습니다. 그곳에서는 한 노부부가 온화하고 소박한 삶을 살고 있었습니다. 그들은 따뜻한 눈빛으로 저를 맞이했고 마늘 향이 가득한 따뜻한 국 한 그릇과 김이 모락모락 나는 생강차 한 잔을 내밀었습니다. 그들은 제가 어디서 왔는지 묻지도 않았고 제 과거에 대해서도 궁금해하지 않았습니다. 그저 이렇게 말했습니다. 여기를 당신의 집이라고 생각하세요. 원하는 만큼 여기서 지내도 됩니다. 그 후 며칠 동안 저는 새로운 삶을 시작했습니다. 소박하고 조용하지만 고요함으로 가득했습니다. 매일 아침 저는 바닷가의 큰 바위에 앉아 붉은 지평선에서 떠오르는 해를 바라보았습니다. 해안을 찰싹이는 파도 소리와 깊고 푸른 하늘에서 서로 울어대는 갈매기 소리가 끊임없이 들렸습니다. 저는 그곳에 앉아 파도에 쓸려온 조개 껍데기를 조용히 주워 모았습니다. 예전처럼 마음이 어지러웠던 적은 없었습니다. 처음엔 밤이 되면 초가지붕 사이로 스치는 바닷바람 소리에 깜짝 놀라 잠에서 깨곤 했습니다. 낡은 집 문틈으로 스치는 바람 소리, 거실을 오가는 아들의 발소리라고 생각했거든요. 하지만 점차 파도 소리와 바닷바람이 저를 진정시켜 꿈도 눈물도 없이 깊은 잠에 빠져들게 했습니다. 사람들이 준 털실로 목도리를 뜨고 특이한 모양의 작은 돌멩이들을 주워 모으고 바닷가에서 가장 아름답고 깨끗한 조개 껍데기를 주워 모았습니다. 매달 작은 선물과 손편지를 포장해서 어린 손자에게 보냈습니다. 편지에는 슬픔도 아들에 대한 이야기도 없었습니다. 나는 이렇게만 썼다. 할머니는 아직 건강하세요. 바닷가에 사세요. 매일 파도를 바라보고 바람소리를 들으며 앉아 계신다고요. 내가 크면 원한다면 나를 찾아와 옛 이야기를 들어보세요. 매일 밤 나는 창가에 앉아 바다를 바라보았다. 달빛이 드넓은 바다를 밝게 비추었다. 짭짤하고 차가운 바닷바람이 불어왔지만 더 이상 두렵지 않았다. 서진이 생각이 났다. 그를 탓하지 않았다. 그저 서진이가 편히 쉬고 자신의 선택에 행복해지기를 바랄 뿐이다. 하지만 내 마음 깊은 곳에는 아직도 작은 희망의 한 구석이 있다. 언젠가 서진이가 자신의 마음을 마주할 용기를 갖게 되면 엄마에게로 올 것이다. 집 때문이 아니라 재산 때문이기도 하다. 단지 엄마가 그리워서, 온기가 그리워서, 한때 자신을 안아주며 폭풍우 치는 밤을 달래주던 은빛 머리카락이 그리워서. 저 밖에는 여전히 바다가 파도를 일으키고 바람은 줄지어 늘어선 카수알이나 사이로 자연의 속삭임을 실어 나른다. 엄마가 아직 여기 계셔. 널 기다리고 있어. 하루하루가 고요히 흘러간다. 나는 해안 지역의 평화로운 삶의 리듬에 익숙해졌다. 아침에는 이른 바람과 파도 소리를 반기고 정오에는 카수알이나 그늘 아래 앉아 목도리를 뜨고 오후에는 어촌 마을 아이들이 모래사장에서 뛰어놀며 지저귀는 소리를 듣고 밤에는 광활한 바다에 비치는 달빛을 바라본다. 가끔 늦은 오후 나는 마을로 이어지는 흘길을 뒤돌아본다. 그 길은 아주 멀다. 들판을 굽이굽이 지나고 오래된 대나무 울타리를 지나간다. 나는 안다. 그 길 끝에 그 시끄러운 도시에 내가 온 힘을 다해 사랑했던 아이가 아직 살아있음을.
그 아이가 다시 올 거라고 기대하지 않는다. 후회의 눈물을 기대하지도 않고 뒤늦은 사과를 기대하지도 않는다. 그저 언젠가 그의 마음이 움직여 어머니를 기억하고 어린 시절의 폭풍 속에서 그를 지켜주었던 품에 안기면 어머니가 여전히 여기 있다는 것을 알게 되기를 바란다. 나는 여전히 매일 아침, 매일 오후 바닷가에 앉아 있다. 여전히 어린 손자에게 조용히 작은 선물을 보낸다. 여전히 원망이나 비난 없이 관대한 마음을 잃지 않는다. 저 멀리 바다는 여전히 해안을 어루만지고 파도는 여전히 바람에 속삭인다. 엄마는 아직 여기 계셔. 널 기다리고 계셔. 그리고 나는 안다. 그날이 오든 오지 않든 나는 이 광활한 바다와 하늘 한가운데서 평화를 찾았다는 것을.